경찰이 감식 작업을 벌이는 곳은 84살 박모 씨 집입니다. 각종 둔기와 흉기, 전기 충격기까지 나왔는데 박 씨와 아들 내외는 화장실에서 숨진 채 발견됐고 손녀인 33살 조모 씨는 거실에 숨져 있었습니다. 또 32살 신모 씨는 작은 방에서 숨진 채 발견됐습니다. 식구들이 연락이 되지 않아가지고 112 신고를 한 것인데 현장 가보니까 그 문이 잠겨 있고 그래서 열쇠공 불러가지고 문을 따보니까 아파트 폐쇄회로 화면을 보면 신 씨가 둔기 등이 들어있는 가방을 들고 계단을 오르는 모습이 나타납니다. 이후 아래층으로 싸우는 소리가 전해졌습니다. 윗집에서 막 쿵쿵거리고요. 그리고 이제 막 어떤 여자분이 막 소리 지르고 다투는 소리가 나더라고요. 그 쿵쿵거리는 소리가 약간 뭐라고 해야 되지? 물건 던지는 그런 소리. 하루 지나서는 신 씨가 질소가스가 든 용기를 들고 오르는 모습도 폐쇄회로 화면에 나옵니다. 근처에서는 신 씨가 타고 온 차량도 발견됐습니다. 안에서는 일부 범행 도구도 나왔습니다. 경찰은 신 씨가 박 씨 손녀 조 씨와 최근까지 함께 지내다 헤어졌는데 이후 힘들어했다는 신 씨 어머니 진술도 확보했습니다. 이에 따라 신 씨가 집에 있던 박 씨 아들을 먼저 둔기와 흉기로 살해하고 나머지 가족도 도착하는 대로 차례로 살해한 뒤 스스로 목숨을 끊은 것으로 보고 있습니다. 그거를 이제 호수로 연결해가지고 이게 비닐을 머리에 쓰고 그 호수를 안에 연결해가지고 질소가스를 마신 걸로 그렇게 연장상이 됐습니다. 경찰은 부검과 디지털 포렌식 등을 진행해 정확한 경위와 범행 동기 등을 조사할 계획입니다.